श्रीकृष्ण। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं जयमुदीरये। नष्टप्रायेष्वभद्रेषु नित्यं भागवता सेवया। भगवती उत्तम श्लोके भक्तिर्भवति नैष्टिकी। హరే కృష్ణ. ఈరోజు షార్ట్ భాగవతం క్లాస్ కి అందరికి కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం సుస్వాగతం. సో ఈరోజు ఈ క్లాస్ లో శ్రీమద్ భాగవతము మొదటి స్కందము 4వ అధ్యాయంలోని 15 మరియు 16 శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యుల వారి వివరణం ద్వారా చూద్దాము. హరే కృష్ణ. శ్రీమద్ భాగవతము మొదటి స్కందము 4వ అధ్యాయము 15వ శ్లోకము. స కదాసిత్ సరస్వత్యా ఉపస్పృశ్య జలం శుచిః వివిక్త ఏక ఆసీన ఉదితే రవిమండలే. అతడు అనగా వ్యాసదేవుడు ఒక మారు సూర్యోదయ సమయమున సరస్వతీ నది జలముయందు స్నానాదులను గావించి ధ్యానము సల్పుటకు ఏకాంతమున ఆసీనుడయ్యను. భాష్యం. హిమాలయములలో బదరికాశ్రమ ప్రాంతమున సరస్వతీ నది ప్రవహించుచున్నది. ఈ శ్లోకమునందు పేర్కొనబడిన ప్రాంతము బదరికాశ్రమము నందలి వ్యాసదేవుని వాసస్థానమైన శమ్యప్రాసము. 16వ శ్లోకము. పరావరగ్న సరుషిః కాళేనావ్యక్తరం హాస యుగధర్మ వ్యతికరం ప్రాప్తం భువి యుగే యుగే. మహాముని అయిన వ్యాసదేవుడు యుగధర్మములయందు కలిగిన విపరీతములను గాంచగలిగెను. ఉడమియందు అటువంటి విపరీతములు కాల ప్రభావముచే వివిధ యుగములందు కలుగుచుండును. భాష్యము. వ్యాసదేవుని వంటి మహా ఋషులు ముక్త జీవులైనందున భూత భవిష్యత్ వర్తమానములను స్పష్టంగా గాంచగలరు. కనుకనే కలియుగమున సంభవింపనున్న విపరీతములను అతడు దర్శింపగలిగెను. అంతటా అతడు అంధకార బంధురమైన ఈ యుగమున జనులు అభ్యుదయకర జీవనమును గడిపెడి రీతిలో ఏర్పాట్లు గావించను. కలియుగమున జనులు సాధారణంగా తాత్కాలికమైన అనాత్మయందే ఆసక్తులై యుందురు. అజ్ఞాన కారణము చేవారు మానవ జన్మ యొక్క విలువను
అంచనా వేయజాలక ఆధ్యాత్మిక జ్ఞానమునందు ఉత్తేజితులు కాకున్నారు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణి. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఈరోజు మనం చూస్తూ ఉన్నటువంటి అంశాలలో ఏదైతే విషయాలను తెలుసుకోగలిగినటువంటి ఆ సౌనకాది మునులు సూత గోస్వాముల వారిని అడగడం, దానికి సూత గోస్వాముల వారు చెప్తూ ఉన్నటువంటి సమాధానాలలో భాగంగా మనము ఇక్కడ చూస్తూ ఉన్నటువంటిది. ఈ క్రమంలోనే సూత గోస్వాముల వారు చెప్తూ ఉన్నారు, ద్వాపర యుగము త్రేతాయుగమునందు వ్యాపించినటువంటి సమయమున వ్యాసదేవుడు పరాశరుని ద్వారా వసు తనయైన సత్యవతి గర్భమున ఆవిర్భవించెను. అటువంటి వ్యాసదేవుల వారు, ఆయన మరి ఎవరు? ఆ శ్రీహరి యొక్క అంశగా ఉన్నటువంటి వాడు. కలయా హరిహే అంటూ చెప్పాడు. సో కాబట్టి ఆ భగవానుని యొక్క అంశరూపమైనటువంటి వ్యాసుల వారు, పరాశరుడు మరియు ఆ సత్యవతి గర్భమున ఆవిర్భవించినటువంటి ఆయన ఇంకా చెప్తూ ఉన్నారు, స కదాచిత్ సరస్వత్యా ఉపస్పృశ్య జలం శుచిః వివిక్త ఏక ఆసీన ఉదితే రవి మండలే. సో మరి అటువంటి ఆ వ్యాసదేవుల వారు ఒకసారి సూర్యోదయ సమయమున సరస్వతి నది జలముయందు స్నానాదులను పూర్తి చేసుకుని ధ్యానము చేయడానికి మరి ఏకాంతంగా ఆసీనుడై ఉన్నాడు అంటూ చెప్తూ ఉన్నారు. సో ఇక్కడ మరి సరస్వతి నది ఉన్నటువంటి స్థానాన్ని బట్టి శ్రీల ప్రభుపాదుల వారు చెప్తూ ఉన్నటువంటిది ఏంటంటే, ఆయన బదరికాశ్ర ప్రాంతంలో ఉన్నారు. ఎందుకంటే ఆ బదరికాశ్రమ ప్రాంతమునందే సరస్వతి నది ప్రవహించుచున్నది కనుకన మరి ఇక్కడ ఆయన చెప్పినటువంటి దాన్ని బట్టి ఆ వ్యాసదేవుల వారి యొక్క ఆశ్రమము శమ్యప్రాసము అనేటువంటి ఆ వాసస్థానమైనటువంటి వ్యాసుల వారి యొక్క ఆవాస స్థానమైనటువంటిది అది ఆ బదరికాశ్రమమునందే ఉన్నది అనేటువంటిది మనకి చెప్తూ ఉన్నారు. అలా మరి ఉన్నటువంటి ఆ వ్యాసదేవుల వారు అంటే ఆయన ఒకనొక రోజు మరి ఆ నది సరస్వతి నది యందు తన నిత్య కార్యాలైనటువంటి స్నానాదులను గావించి ధ్యానమును సల్పుటకు ఆయన ఏకాంతంగా ఆసీనుడై ఉన్నటువంటి సమయంలో జరిగినటువంటి విషయాన్ని చెప్తున్నారు. పర అవరగ్న స ఋషిః కాలేన అవ్యక్తరం హసా యుగ ధర్మ వ్యతికరం
ప్రాప్తం భువి యుగే యుగే. సో ఆ మహాముని అయినటువంటి వ్యాసదేవుల వారు యుగ ధర్మాల యందు కలిగేటువంటి విపరీతాలను ఆయన గాంచగలిగాడు అని చెప్తున్నారు. ఆ విధంగా గాంచినటువంటి సమయమునందే ఈ పుడమి యందు జరిగేటువంటి అటువంటి విపరీతాలు కాల ప్రభావాల చేత వివిధ యుగాల యందు కలుగుచుండును. అటువంటి మరి ఆ కాల ప్రభావము యొక్క ఆ విపరీతాలను మహాముని అయినటువంటి ఆ ముక్త జీవుడైనటువంటి వ్యాసుల వారు మరి భూత భవిష్యత్తు వర్తమాన కాలాలను వ్యాసుల వంటి మహాముక్త జీవులైనటువంటి మహారుషులు అలా చూడగలుగుతారు. ఆ విధంగానే మరి కలియుగమునందు రాబో యుగమునందు అంటే ఇంకా ప్రారంభం కానటువంటి ఆ కలియుగమునందు జరగబోయేటువంటి విపరీతాలను ఆయన దర్శించాడట. సో ఆ విధంగా మరి ఆ కలియుగమునందు జరిగేటువంటి విషయాలను దర్శించినటువంటి ఆ వ్యాసుదేవుల వారు ఆయన దర్శించినటువంటి అంశం ఏంటంటే గతం తెలుసుకున్నాడు. ఇక్కడ ఆ వ్యాసుల వారు ముఖ్యంగా ఇక్కడ ఆయన పర అవర అంటే భూత భవిష్యత్తులకు సంబంధించినటువంటి జ్ఞానం, పరావరజ్ఞ అంటూ చెప్పబడినటువంటి ఈ శ్లోకంలో పరావరజ్ఞ అంటే ఆ ఉన్నత నిమ్న ఒక రకంగా భూత భవిష్యత్తు సమస్త విషయాలను తెలుసుకున్నాడట. సాహ ఋషి ఆ మహర్షి ఎవరు? వ్యాస మహర్షి అనేటువంటి వారు. కాలేన అవ్యక్త రంహస అంటే కాల ప్రభావం వల్ల జరిగేటువంటి ఆ మార్పులను ఆ యుగ ధర్మాలలో నెక్స్ట్ చెప్తున్నారు. యుగ ధర్మ వ్యతికరం, యుగ ధర్మాలలో కలిగేటువంటి ఆ వ్యతికరం అంటే క్షీణత. ఎందుకంటే మనకి ఆ యుగాల గురించి చెప్తూ ఉన్నటువంటి సందర్భాలలో సాధారణంగా ఒక్కొక్క యుగానికి ఒక ప్రత్యేకమైనటువంటి ధర్మం ఉన్నట్లుగా మనకి ఆచార్యుల ద్వారా విన్నటువంటిది శాస్త్రాల్లో కూడా చెప్పబడుతూ ఉన్నటువంటి సత్యయుగము ప్రధానమైనటువంటి ధర్మము ధ్యానం చేస్తూ ఉంటుంటారు. త్రేతాయుగము యజ్ఞ యాగాదులు చేస్తూ ఉంటారు. ద్వాపర యుగంలో ఆలయ అర్చనం చేయడం, అలాగే కలియుగంలో ఈ నామ సంకీర్తనము, హరినామ సంకీర్తనం. మరి ఏంటి కాల ప్రభావము అని అంటే ఇక్కడ ఆయన చూడగలిగినటువంటి అంశము ఈ శ్లోకంలో చెప్పబడుతూ ఉన్నటువంటిది. అన్ని విషయాలను ఆ మహర్షి తన యొక్క అగోచరమైనటువంటి శక్తితో పనిచేసేటువంటి ఆ కాలం యొక్క ప్రభావాన్ని ప్రతి యుగం పైన ఈ భూమి పైన యుగధర్మంగా క్రమంగా క్షీణిస్తూ ఉన్నటువంటిది. కాలం అంటే ఇక్కడ కాలం యొక్క ప్రభావము, ధర్మం యొక్క క్షీణత, దైవ జ్ఞానము అనేటువంటి 3 గొప్ప తత్వాలు మనకి ఈ శ్లోకంలో తెలియచేస్తూ ఉన్నటువంటి అంశాలు. కనుక ఈ వ్యాసుల వారు భగవంతుని యొక్క అంశగా ఉన్నటువంటి వ్యాసుడు మరి గతం తెలుసుకున్నాడు, వర్తమానాన్ని గ్రహించాడు అని చెప్తారు. అలాగే భవిష్యత్తును కూడా దర్శించగలిగాడు. మరి ఇది కేవలం పండితులు మాత్రమే దర్శించుకోగలిగేటువంటి అంశం కాదు. ఇది మరి దివ్యమైనటువంటి దర్శి, ఆత్మానుభూతి పొందినటువంటి ఋషులు మాత్రమే చేయగలిగేటువంటిది. సో కనుక వ్యాసుల వారు ఆత్మానుభూతి పొందినటువంటి మహర్షిగా అంటే మహర్షిగా ఆయన ఇక్కడ చెప్పబడుతూ ఉన్నటువంటి. మరి ఇంతకుముందు చెప్పబడినట్లుగా కాలము ఆ భగవంతుని యొక్క శక్తులలో ఒకటి కదా. మరి అందే ఆయన భగవద్గీతలో చెప్తారు, కాలో అస్మి అని చెప్తారు కదా, నేనే కాలమును అంటే కాలం కూడా భగవంతుని యొక్క శక్తి.
అటువంటి ఆ శక్తి ఏదో మనం గడియారాలలో చూసేటువంటి ఒక గడియారం వంటి కాదు, అది భగవంతుని యొక్క శక్తి. ఇది ఈ కాలక్రమంలో మనకి సృష్టి జరుగుతుంది, వాటిని వృద్ధి చెందిస్తూ ఉంటుంది, అలాగే క్షీణింప చేస్తుంది, నశింప చేస్తూ ఉంటుంది కదా. ఈ మార్పులు సృష్టి జరుగుతూ ఉంటుంది, సృష్టించబడినటువంటివి అంటే పుట్టినటువంటిది పెరుగుతూ ఉంటుంది, పెరిగినటువంటిది కొంతకాలము స్థిరంగా ఉండి తర్వాత క్షీణించిపోతుంది, ఆ తర్వాత చివరికి అది నశించిపోతుంది కదా. సో మరి ఇటువంటి ఈ కాలము, మరి కాలం మనకి కనిపిస్తుందా అంటే కనిపించదు కదా. అవ్యక్త మనకి ఈ శ్లోకంలో చెప్పబడినటువంటి ఆ అంశము అవ్యక్త రంహసా, వ్యక్తం కాకుండా ఉండేటువంటిది, అద్భుతమైనటువంటి కనిపించకుండా పనిచేసేటువంటి కాలశక్తి. మనం కొన్ని మనం చూడలేము కాలాన్ని, కానీ మన కాలక్రమం మనకి వృద్ధాప్యం వస్తూ ఉంటుంది. అలాగే ఇంతకు ముందు చెప్తున్నట్లుగా ఆ యుగాల ప్రకారంగా మరి ధర్మం తగ్గుతూ ఉంది, స్మృతి క్షీణిస్తుంది. ఇదే మరి ఆ వ్యాసుల వారు గ్రహించినటువంటి కాల ప్రభావము. సో మరి ఆ విధంగా కాలక్రమేణా శక్తి తగ్గుతుంది, సత్యం తగ్గుతుంది, ఆయుష్ తగ్గుతుంది, ఆధ్యాత్మికత క్షీణిస్తుంది. కనుకనే మరి భవిష్యత్తులో మనుషులు వేదాలను గ్రహించలేరు అని వేదాలను విభజించినటువంటి వాడు, పురాణాలను అందించినటువంటి వాడు, మహాభారతాన్ని మనకి ఇచ్చినటువంటి వాడు, చివరికి తన ఆధ్యాత్మిక గురువు ద్వారా భాగవతాన్ని కూడా అందించినటువంటి వాడు వ్యాసుల వారు. కలియుగ జీవులపైన ఆయన అపారమైనటువంటి కరుణ. ఇదే వైష్ణవుల యొక్క ఇది. ఎందుకంటే పతిత జీవులను ఉద్ధరించేటువంటి వాడే వైష్ణవుడు. సో అటువంటి మరి ఆ వ్యాసుల వారు మనకి అంటే ఈ ముఖ్యంగా ఈ కలహాల కపట యుగంలో మనకి ఏకైక పరిష్కారం మరి అందించినటువంటి వాడు హరినామ సంకీర్తనము. అందుకే భాగవతము కృష్ణ కథను, భక్తిని, సత్సంగత్వాన్ని అనేటువంటి మార్గాన్ని చూపెడుతుంది మనకి. అందే కదా ఇందులో చెప్పబడుతూ ఉన్నటువంటిది భక్తి మార్గము, సత్సాంగత్వము, వీటిని మనకి తెలియచేస్తూ ఉన్నటువంటిది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. సో ఇది ఈరోజు ఈ శ్లోకం యొక్క విశ్లేషణము.